말씀은 신약성경 히브리서 4장 11절에서 16절 말씀입니다. 저와 같이 신약성경 357페이지 히브리서 4장 11절에서 16절 말씀을 한 절씩 교독하시겠습니다. 히브리서 4장 11절에서 16절 말씀을 한 절씩 교독하겠습니다. 그러므로 우리가 저 안식에 들어가기를 힘쓸지니 이는 누구든지 저 순종하지 아니하는 번에 빠지지 않게 하려 함이라. 하나님의 말씀은 살아있고 활력이 있어 저의 날선 어떤 검보다 더 예리하여 혼과 영과 및 관절과 골수를 찔러 쪼개기까지 하며 또 마음의 생각과 뜻을 판단하니 지으신 것이 하나도 그 앞에 나타나지 않음이 없고 우리의 결산을 받으실 이의 눈앞에 만물이 불거벗은 것 같이 드러나느니라. 그러므로 우리에게 우리 같은 제사장이 계시니 성자시니 곧 하나님의 아들 예수시라. 우리가 믿는 도리를 굳게 잡을지어다. 우리에게 있는 대제사장은 우리의 연약함을 동정하지 못하시리가 아니요 모든 일에 우리와 똑같이 시험을 받으시니로되 죄는 없으시니라. 그러므로 우리는 근가심을 받고 때를 따라 얻는 은혜를 얻기 위하여 은혜의 보좌 앞에 담대히 나아갈 것이다. 아멘. 아무도 얘기하지 못한 코로나 바이러스 사태 때문에 중국에서 발원해서 우리나라뿐만 아니라 이제는 유럽과 전 세계에 이르도록 세계보건기구가 팬데믹 현상이라고 규정을 하기까지 상당한 기간 동안에 또 창궐하게 되는 그런 바이러스에 정말 과연 어디로 계속해서 이어질 것인지 또 백신이 개발되고 이것을 잘 처리를 하기까지 우리 모든 사람들이 혼란에 빠져 있고 또 여기에 연관해서 경제적으로 어려운 그런 시대를 우리가 지나가고 있습니다. 오늘 본문의 말씀과 같이 하나님께서는 이 모든 일들 가운데서 그러므로 우리는 긍휼하심을 받고 매일 때를 따라 돕는 은혜를 얻기 위하여 은혜의 보좌 앞으로 담대히 나아갈 것이니라 했습니다. 이 시간에도 가정에서 예배를 드리거나 또 온라인상으로 함께 예배하는 모든 주의 백성들을 위해 하나님께서 주시는 담대한 은혜가 있기를 주님의 이름으로 축원합니다. 그리고 지난주에 히브리서 1, 2장의 결론이 3장이라고 말할 수 있는데 이 히브리서 3장의 첫 부분을 보면서 그러므로 함께 하늘의 부르심을 받은 거룩한 형제들아 우리가 믿는 너희의 사도이시며 대제사장이신 예수를 깊이 생각하라 했습니다. 믿음이라고 하는 것은 예수님을 생각하는 것입니다. 우리가 지금 이 시간 이 순간에도 예수님은 과연 예수님이시라면 이 바이러스의 시대를 어떻게 지나갈 수 있을 것인가? 우리의 삶과 죽음의 문제가 누구의 손에 있는 것인가? 과연 우리가 이 세상을 살면서 이런 위기와 어려운 상황 가운데서 믿음을 어떻게 생각할 것인가? 지난주에 우리는 예수를 깊이 생각하라 했습니다. 예수님이시라면 우리가 사는 이 세상에 어떤 판단을 하고 어떤 결론을 내리고 어떤 형태로 어떤 방식으로 과연 살 것이냐 하는 것을 생각하는 것이 믿음입니다. 지난주에 말씀드린 예수님은 어떤 예수님이십니까? 첫째는 사도이신 예수님, 둘째는 대제사장이신 예수님을 깊이 생각하라 이랬습니다. 대제사장은 구약의 예수님이고 구약 교회의 예수님이고 우리의 과거적인 일에 대해서 역사하시는 예수님입니다. 죄를 사해 주시는 우리의 죄 문제를 해결해 주시는 예수님이시다라는 것입니다. 신약의 예수님은 사도이신 예수님입니다. 목표를 가지고 이 땅에 오시고 이 세상에 오신 예수님이시다라는 것입니다. 그래서 제사장이시며 사도이신 예수님
우리도 우리의 모든 죄 문제를 해결해 주시는 예수님을 생각하고 우리의 사도가 되셔서 목표를 따라서 행하시는 예수님을 깊이 생각하며 살아가셔야 된다 하는 것을 우리가 지난주에 말씀을 드렸습니다. 오늘 1, 2, 3장을 지나서 4장 중하반부에는 과연 어떤 믿음을 가지고 살 것을 말씀이 권고하고 있습니다. 4장 11절 오늘 우리가 읽은 본문의 첫 부분에 그러므로 역시 앞에 말씀하신 말씀의 내용을 사실은 어떤 면에서 3장 후반부에서 4장 전반에 흘러가고 있는 그 말씀의 결론을 우리에게 말씀해 주시는데 4장 11절에 그러므로 우리는 저 안식에 들어가기를 힘쓸지니 이렇게 믿음이란 무엇이냐? 안식에 들어가기를 힘쓰는 것이다 하는 것을 우리 본문이 이 말씀을 시작하고 있습니다. 우리가 4장 11절을 읽었지만 3장 11절에 보면 내가 노하여 명세한 바와 같이 그들은 내 안식에 들어오지 못하리라. 3장 18절에 그의 안식에, 또 4장 1절에 그의 안식에, 4장 3절에는 저 안식에, 4장 5절에는 내 안식에, 또 4장 8절에는 그들에게 안식을, 또 4장 9절에는 안식할 때, 4장 10절에는 그의 안식에, 4장 11절에 저 안식에, 이렇게 안식에 관한 신약의 13번의 언급 중에 총 10번이 오늘 이 본문의 앞뒤에 안식이라는 표현이 사용되어지고 있다는 것입니다. 이 안식이라는 표현은 이 본문에서 10번이 사용되어지면서 한 3번, 4번 정도는 보통 명사적인 안식을 말하고 있지만 대부분의 이 안식은 내 안식, 그의 안식, 또 저 안식 이렇게 그 앞에 안식을 수식하는 관사 또는 이 부사로서 안식이 사용되어지고 있다는 것입니다. 안식을 수식하는 나의 안식이라든지 그의 안식이라든지 저 안식이라든지 이렇게 특정한 수식어와 관사가 붙어 있어서 사전적인 안식과는 다른 의미로 사용되어지고 있다는 것입니다. 사전적인 의미의 안식은 우리가 잘 아는 바와 같이 한자어로 편안하다는 뜻의 안과 쉰다라고 하는 식이 사용되어지고 있습니다. 편안하게 쉰다 이 말입니다. 저도 세상에서 이렇게 살면서 즐거운 시간 중에 하나는 운동을 열심히 해서 땀을 내든지 아니면 일을 하든지 뭐 제가 땀 낼 일이 주로 텃밭을 하면서 그 텃밭에서 일을 하고 땀을 내든지 아니면 자전거를 타고 운동을 해서 땀을 내든지 또 뭐 다른 일을 해서 땀을 내든지 그런 정도의 땀 낼 일이 뭐 싹 나는 편은 아닙니다만 땀 내고 나서 샤워하고 목욕하는 것이 굉장히 기분이 좋습니다. 그게 저에게 있어서는 굉장히 중요한 안식 가운데 하나다 이렇게 말할 수 있습니다. 또 주일을 잘 보내고 월요일에 쉴 때 안식을 합니다. 또 때로는 성경 공부나 특별 새벽 기도회나 또는 지금 우리가 시작했었어야 될 주중 프로그램을 끝내고 안식을 하기도 합니다. 여름의 수련을 끝내고 안식을 할 때가 있습니다. 그 안식은 참 우리에게 굉장히 에너지를 충전하게 하고 또 다시 기분이 좋게 만들어서 다른 일을 시작하게 하게끔 하는 데 있어서 중요한 역할을 합니다. 안식하지 않고서는 다른 일을 또 진행하기가 어렵다는 것입니다. 우리가 부르는 찬송에도 어둠 밤 시대리니 어둠 밤에는 우리가 쉬어야 된다는 것이죠. 안식해야 된다는 것을 뜻합니다. 그게 일반 명사적인 의미에서 안식이라는 뜻입니다. 근데 오늘 본문이 말하고 있는 저 안식, 내 안식, 그의 안식은 무슨 뜻이냐 하면 구약적으로 말하자면 이스라엘 백성들이 애굽에서 나와서 모세와 함께 출애굽한 이후에 약속의 땅에 들어가는 것이 안식입니다. 구약에서 사용되어져 있는 안식이라고 하는 단어는 광야를 지나서 약속의 땅에 들어가는 것을 가리켜서 안식이다 이렇게
말하는 것입니다. 신약에서의 안식이라고 하는 개념은 무엇이냐 하면 이 험난한 세상을 믿음으로 열심히 강나와 같이 살고, 우리가 예수를 모르고 하나님을 모를 때에는 내 뜻대로 내 마음대로 세상과 섞여져서 그렇게 살지만, 주님 우리를 부르시고 믿음으로 살라고 인도하시고 하나님의 나라 천국을 목표로 살으라 하실 때에는 우리가 사는 이 세상을 끝마치고 하나님 앞에 천국에 들어가는 것을 영원한 안식이다, 이렇게 신약 성경은 표현하고 있다는 것입니다. 그러니까 일반적인 의미에서의 안식이 있고, 특정한 말씀이 지지하고 있는 안식이라고 하는 표현이 있는데, 구약의 안식은 약속의 땅에 들어가는 것이고, 신약의 안식은 하나님의 나라 천국의 하늘나라에 들어가는 것을 우리가 안식이라고 표현한다 하는 것입니다. 우리 인생의 목표는 무엇이냐 하면 오늘 본문이 말하는 것처럼, 그러므로 우리가 저 안식에 들어가기를 힘쓸지니, 믿음이라고 하는 것은 하나님께서 우리에게 약속해 주신 고유한 의미의 저 안식에 들어가기를 힘쓰는 것이다. 어떻게 보면 죽기 위해서 산다, 이렇게 말할 수 있습니다. 하나님이 우리에게 예비하여 주신 영원한 천국, 하늘나라, 생명수 강물이 흐르고 생명나무 열매가 같이 있는 밤이 없는 찬란한 태양이고 아픔과 눈물이 없는 그곳으로 우리가 가기 위해서 이 세상을 산다 하는 것입니다. 우리가 이렇게 바이러스를 통한 질병이 창궐할 때에 여러분 과연 우리 인생의 의미가 무엇인지를 한번 다시 생각해 보시기를 바랍니다. 하나님이 우리를 왜 부르셨는가? 왜 믿음을 살게 하시는가? 오늘 여러 가지 의미에서 예배 자리로 나오신 분들도 있고, 또 가정에서 따로 예배를 드리시는 분도 있는데, 과연 우리가 이 예배를 어떻게 해야 될 것이냐? 저는 제 목회의 원칙이 자기의 신앙의 영심을 따라서 자기가 정말 스스로 격리하고 또 질병의 창궐을 막기 위해서 홀로 예배를 드리시고 가정에서 예배를 드리시면 그것도 그 사람의 믿음이 의미하는 바 그런 상징적인 의미가 있다라고 생각합니다. 또 어떤 분들은 이렇게 온라인으로 예배드리기보다 나는 주님 전에 나아가서 오프라인으로 예배를 드리겠다 한다면 그것도 그들의 신앙 양심에 옳다라고 저는 생각을 합니다. 저는 교회의 문을 닫고 사회 방침에 호응해서 그렇게 전체가 우리가 온라인으로 예배를 드릴 수도 있지만, 더 중요한 것은 여러분의 선택이고, 또 더 중요한 것은 하나님께서 무엇을 더 기뻐하실까 하는 것입니다. 성경에 보면 채소를 먹을 수 있는 사람은 채소를 먹고, 성경에 보면 고기를 먹을 수 있는 사람의 믿음은 고기를 먹는다라고 했습니다. 하나님 앞에 나와서 예배드리는 것이 더 마음이 편하다면 나와서 예배를 드리시고, 또 가정에서 예배를 드리시기를 원하신다 하면 가정에서 예배를 드리시면 되는 것입니다. 그러니까 누가 더 좋은 예배를 드리느냐 서로를 비난하지만 않는다면 자기 각각의 신앙의 양심을 따라서 예배드리는 것이 옳다라고 생각을 합니다. 인생을 살아가는 방식도 마찬가지입니다. 나는 이 세상의 삶이 더 중요하기 때문에 하나님 나라에 가는 것보다 세상의 삶을 더 소중하게 생각한다면 그 신앙 양심에 따라서 이 땅의 삶을 소중히 사시면 됩니다. 오늘 본문이 말하는 것과 같이 우리가 저 안식에 들어가기를 힘쓸지니, 내가 이 세상에 사는 것이 하루하루를 연장해서 얼마나 사느냐 하는데 의미가 있기보다는 하나님이 부르시는 그때까지 내가 최선을 다했어. 지금은 안 믿는 사람들에게 복음을 전하고, 지금은 돈을 벌어서 하나님 나라를 위해서 사용하고, 지금은 경제적인 활동을 하면서 자식을 먹여 살리고 가정을 세워가는 일에 최선을 다하는 것이 중요하다면 그렇게 살아가시고, 하나님이 우리를 때가 되어서 부르심에 땅에 남아있는 우리 자녀와 가족들은 하나님이 돌보시고 우리를 하나님 부르신다면
거기에 순응해서 가기 싫다 하는 것보다 하나님 감사합니다. 내가 이제야 세상의 수고를 거치라 하시고 이 땅의 수고를 거치라 하시고 영원한 안식을 우리에게 허락하여 주신 것을 감사합니다. 이렇게 할 수 있는 믿음이 되어야 된다는 것을 오늘 본문이 말하고 있다는 것입니다. 오늘 시작한 본문 4장 11절을 잘 읽어보면 그러므로 우리가 저 안식에 들어가기를 힘쓸지, 다시 말하면 하나님의 나라 천국에 들어가기를 힘쓰라는 것입니다. 하나님의 통치에서 힘이 있는 그 안식에 들어가기를 힘쓰라는 것입니다. 우리가 주일날을 가르쳐 안식일이라 또 성경이 말하지 않습니까? 그것은 하나님 앞에 예배하면서 힘을 얻으라는 것입니다. 세상의 죄로부터 벗어나고 우리의 모든 잘못에서 해방되어지고 하나님이 주시는 기쁨과 즐거움으로 예배하고 찬송하고 말씀을 듣고 안식을 누리라는 것입니다. 그런데 반대의 개념이 또 하나 있습니다. 그것은 이는 누구든지 저 순종하지 아니하는 번에 빠지지 않게 하려 함이라. 두 가지의 선택이 있습니다. 하나는 저 안식에 들어가는 것이고 또 하나는 저 순종하지 아니하는 번에 빠지지 않게 하는 것입니다. 두 개가 관사가 붙어 있습니다. 저 안식이라고 하는 특별한 관사가 붙어 있고 저 순종하지 아니하는 본이라고 하는 또 다른 하나의 선택이 있다 이 말입니다. 여러분 이스라엘 백성들이 출애굽을 했지만 그들이 기꺼이 다 출애굽을 기분 좋게 받아들여서 약속의 땅에 영원히 들어간 것이 아니다 하는 것입니다. 그들이 때로는 모세를 불평하고 원망하면서 우리를 왜 애굽에서 이끌어내었느냐, 거기 있으면 고기도 있고 양념도 있고 비록 포로로 잡혀 있을지라도 잘 먹고 잘 살 건데 이 광야에 나오니까 우리의 입을 즐겁게 하는 것도 없고 우리에게 쾌락을 주는 것이 없으니 왜 우리를 데리고 나왔느냐라고 불평하고 원망했습니다. 우리가 출애굽기 19장 20장을 보면 모세가 시내산에 올라가서 십계명을 받을 때에도 그 백성들이 모세를 기다리고 믿음으로써 그렇게 잘 무장되어진 것이 아닌 것을 알 수 있습니다. 모세가 내려오지 않자 그들은 금붙이를 모아서 금송아지를 만들고 하나님이 아닌 세상의 신들에게 절하며 우상을 숭배하며 물질적인 삶을 살려고 했다. 저 순종하지 아니하는 본에 빠진 것입니다. 물이 없으니까, 먹을 것이 없으니까, 즐거운 것이 없으니까, 모세가 없으니까 그들은 순종하지 아니하는 본에 빠져서 저 안식에 들어가기를 이끌어가기를 원하는 하나님의 뜻에 반하고 그때 질병이 창궐하고 그때 이 바락과 발람의 그런 이방의 역사가 일어나고 그때 불뱀이 나타나서 사람들을 물었을 때 모세가 마음이 아파 하나님 아버지 저들을 불쌍히 여겨주소서. 하나님이 노뱀을 매달아 높이 장대에 매달아라. 불뱀에 물려 죽어가는 사람들이 그 노뱀을 보기만 하면 나음을 입을 것이다. 요한복음 3장 15절에 모세가 광야에서 뱀을 든 것 같이 인자도 들려야 하니 예수 그리스도를 믿고 십자가를 바라보는 자에게는 구원의 안식이 주어지지만 그러나 저 순종하지 아니하는 본에 빠져서 출애굽하였지만은 하나님의 나라에 젖과 꿀이 흐르는 약속의 땅에 들어가지 못하고 죽은 사람들이 더 많았더라 하는 것입니다. 오늘 우리의 믿음은 하나님이 우리에게 약속하여 주신 안식에 들어가는 것입니다. 죽는 것을 두려워하지 마시기를 바랍니다. 하나님 나라 천국에 영원한 안식이 있다는 것을 깨닫고 믿으시는 저와 여러분 되시기를 바랍니다. 우리가 잠자는 것도 그런 안식입니다. 잠자리에 들어서 잠을 잘 자는 건 얼마나 복된 안식입니까? 잠을 잘 자야 다음 날이 있고 내일이 있는 것입니다. 그렇죠? 우리가 때로 하루에 3번 맛있는 음식을 주신 분에게 따뜻한 밥 한 숟갈, 따뜻한 국 한 숟갈, 또 맛있는 김치 한 조각, 반찬 한 조각 먹고 힘을 내는 것 얼마나 큰 안식입니까? 주님이 우리에게 주신, 하나님이 우리에게 주신 안식입니다. 그러니까 저 안식에 들어가기를 힘쓰는 하나님이 우리에게 주신 일주일
세상을 살면서 하루 하나님의 날에 주님 앞에 나와서 하나님 앞에 우리의 마음을 모으고 예배하는 것. 이게 진정한 안식이요. 죽어서 우리가 갈 하나님의 나라를 상징하고 예표하는 것이다. 우리가 읽은 본문 12절에 그러므로 우리가 저 안식에 들어가 힘쓸지 누구든지 저 순종하지 아니하는 본에 빠지지 않게 하려 함이라. 이 사이에 11절과 12절 사이에 가르라고 하는 접속사가 번역으로는 생략이 되어 있습니다. 안식에 들어가기를 힘쓰는 삶은 무엇이 더 필요하냐? 그래서 하나님의 말씀은 살아있고 안식에 들어가기를 힘쓰려면 무엇이 도움이 되느냐? 하나님의 말씀이 살아있어야 된다. 11절에 저 안식과 저 순종하지 아니하는 본을 대비를 시킨 것과 같이 12절에는 하나님의 말씀이 살아있는 사람이 있고 죽어있는 사람이 있다는 것을 대비를 시킨다. 우리가 예배하면서 하나님의 말씀에 집중하지 않으면, 말씀을 듣고 나서 성경을 덮어놓고 말씀을 다시 생각지 않으면 하나님의 말씀이 살아있는 게 아닙니다. 하나님의 말씀이 살아있다는 것은 말씀이 우리에게 영향을 줘야 됩니다. 내가 행동하는 것에 영향을 줘야 됩니다. 내가 결정하는 것에 예수님이라면 어떻게 하실 것이냐, 예수를 깊이 생각하는 우리가 되어야 하나님의 말씀이 살아있는 것입니다. 아침에 눈을 떠서 하나님의 말씀을 보십시오. 저녁에 잠을 자기 직전에 하나님의 말씀을 기초로 기도하십시오. 사람을 만날 때 하나님의 말씀을 생각하십시오. 주일 예배를 끝나고 나서 말씀을 끝내지 말고 그 말씀이 우리의 생활 속에 살아있기를 애쓰고 노력하십시오. 그래야만 우리가 저 안식에 들어가기를 힘쓰는 사람이 된다. 그래야만 우리는 믿음으로 사는 사람이 된다. 하나님의 말씀은 살아있습니다. 그래서 하나님의 말씀을 레마라고 종종 표현을 합니다. 하나님의 말씀이 글자로서 그렇게 기록되어져 있는 그라페이라고 하는 말씀의 뜻도 있지만, 레마는 하나님의 말씀이 생동하게 있게 우리 속에서 살아 움직인다, 이런 뜻으로 사용되어지는 단어입니다. 하나님의 말씀은 날쌘 금보다 더 예리하다고 말하고 있습니다. 여러분, 칼은 네 가지의 기능을 가지고 있는데, 첫째는 칼이 어떤 의미를 가지고 있습니까? 적을 대적하는 무기의 의미를 가지고 있습니다. 그래서 오늘 본문에 보면 좌우의 날쌘 금이다 이랬습니다. 우리가 보통 과도나 식도로 쓰는 칼은 한쪽 면에만 낙이 있습니다. 그런데 좌우에 낙이 있다는 것은 그것은 찌를 때 쓰는 것입니다. 자를 때 쓰는 것은 한쪽 면에만 낙이 있지만, 찌를 때 쓰는 것은 좌우에 양쪽에 칼이 있어야 된다 이 말이죠. 그래서 그 칼은 전쟁에서 대적할 때 쓰는 것입니다. 사탄을 대적할 때 쓰는 것입니다. 우리를 유혹하는 존재에 대해서 말씀으로 대적하라는 것입니다. 에베소서에도 보면 구원의 투구, 믿음의 방패, 또 진리의 띠를 띠고 이렇게 표현하지 않습니까? 거기에도 보면 말씀의 칼이라는 대목이 나옵니다. 투구, 갑옷, 방패, 신, 띠, 이건 다 방어하는 데 쓰는 것이지만 칼은 공격하는 데 쓰는 것입니다. 말씀의 칼로서 상대방을, 우리의 대적을 공격하라 하는 의미에서 칼이라는 것입니다. 둘째로는 칼은 수술의 도구로 칼이 있습니다. 메스입니다. 우리의 썩어 있는 부분을 드러내고 잘못된 부분을 잘라내고 우리를 치료하고 우리를 잘 혈관이 통하도록 하고 세균을 걷어내는데 이 메스가 사용됩니다. 수술용 칼이라는 것입니다. 또 이 칼은 식사를 준비하는데, 재료를 손질하는데 사용되어지기도 합니다. 우리를 분석하고 나누는데 칼이 쓰임을 받는다 이 말입니다. 우리의 이 말씀의 칼을 가지고 우리에게 잘못된 것을 드러내고 문제가 있는 것을 잘라내고 우리의 부패한 부분을 치료하고
또 마귀를 대적하는데 하나님의 말씀이 칼과 같이 쓰인다 하는 것을 본문이 말하고 있다는 것입니다. 하나님의 말씀은 살아있고 활력이 있어서 좌우에 날선 어떤 금보다도 더 예리하고 혼과 영과 및 관절과 골수를 찔러 쪼개기까지 하며 또 마음의 생각과 뜻을 판단한다. 하나님의 말씀은 어떻게 한다고요? 우리의 영과 혼을, 육을 어떤 것이 영의 일이고 어떤 것이 육신의 일이고 어떤 것이 관절의 일이고 어떤 것이 골수의 일인지를 말씀이 분석해서 자르는 것입니다. 말씀대로 사는 것이 무엇이냐는 것을 이 하나님의 말씀을 통해서 우리의 인생을 온전하게 바르게 살 수 있다는 것을 본문이 말하고 있다는 것입니다. 우리의 마음에 심지어 생각하는 것과 우리가 뜻하는 바도 하나님의 말씀이 잘못된 것을 잘라내고 온전한 것을 바로 세우고 그 말씀으로 인해서 어떻게 살 것이며 무슨 생각을 할 것인지를 분명하게 한다는 것을 본문이 말하고 있다는 것입니다. 지으신 것이 하나도 그 앞에서 나타나지 않음이 없고 우리의 결산을 받으실 하나님의 눈앞에 우리의 결산을 받으실 이의 눈앞에 만물이 벌거벗은 것 같이 드러나는 우리가 깨닫지 못하는 세상의 이치들이 하나님의 말씀을 통해서 드러난다는 것입니다. 이 드러난다라는 말은 주로 레슬링 경기에서 사용되어지는 그 단어를 사용하고 있습니다. 히브리스가 기록될 때 올림픽이 처음 시작되어서 이 많은 헬라어 문화권에 있는 사람들이 올림픽 경기를 구경하는 것을 좋아했습니다. 올림픽 경기는 주로 육상이라든지 레슬링이라든지 기본적인 경기를 했습니다. 주로 이것이 뭐냐면 짐승을 잡는 데 유용한 인간의 능력을 개발하기 위해서 올림픽이 시작되었다는 것이죠. 최근에 공으로 하는 축구 경기, 야구 경기, 무슨 핸드볼, 농구, 배구 경기는 후대에 와서 추가된 것이죠. 처음 올림픽이 시작될 때는 기초 종목이 뭐냐면 육상이요, 레슬링과 같은 이런 경기 종목을 가지고 시작을 했습니다. 레슬링이라고 하는 경기는 짐승을 잡을 때 짐승이 도망가다가 배와 앞면을 땅바닥에 묻히고 딱 엎드려 있을 때 이것을 뒤집어서 앞면이 노출되어서 급소를 공격할 수 있도록 하는 기술이 레슬링입니다. 그래서 레슬링 기술에는 바닥에 붙어있는 상대편 선수를 손으로 잡거나 발로 다리를 손을 이렇게 뒤집어 엎어서 한 바퀴 돌리면 1점인지 2점인지 점수가 주어지고 이걸 또 들어가지고 땅바닥에 맺히면 2점인지 3점인지 점수가 주어지고 들어서 뒤집어 엎으면 4점, 5점을 주는 경기가 이 레슬링 경기입니다. 그런데 이 레슬링 경기에서 제일 결정적인 점수를 얻는 경기가 뭐냐면 폴이라는 기술입니다. 상대방의 두 등덮개를 땅바닥에 묻히고 그 위에 내가 딱 이렇게 덮치는 그런 기술을 우리가 폴이다. 그러면 이때까지 받은 점수는 아무런 소용이 없이 폴을 한 사람이 무조건 이기게끔 되어 있습니다. 오늘 이 본문에 만물이 벌거벗은 같이 드러난다. 이 말은 그 급소가 있는 앞면이 뒤집어 엎어서 그를 완전히 제압하는 상태를 말하는 레슬링에서 쓰는 스포츠의 단어입니다. 우리가 이 세상을 살면서 만물을 이길 수 있고 우리가 이해하지 못하는 것을 뒤집어 엎어서 이해할 수 있고 온전하게 정복할 수 있는 그런 능력이 어디로부터 옵니까? 하나님의 말씀으로부터 온다. 하나님의 말씀에 충실하고 하나님의 말씀에 지도와 인도함을 받고 성령은 하나님의 말씀을 생각나게 하신다 하셨으니 그 하나님의 말씀으로 우리가 모든 결정을 내리고 산다면 그것이 이 세상을 이길 수 있는 유일한 방법이고 잘 살 수 있는 유일한 방법이라는 사실을 우리가 말씀을 통해서 깨달을 수 있다는 것입니다. 우리가 읽은 본문의 하반부 말씀에 그러므로 우리에게 큰 대제사장이 계시니 성천하시니 곧 하나님의 아들 예수시다. 예수님은 우리에게 대제사장이 되시니 모든 우리의 약점을 해결하시고
우리가 믿는 도리를 굳게 잡을지어다. 예수를 믿고 믿음 생활하는 것은 해도 그만 안 해도 그만이 아니라 굳게 잡아야 돼. 예수 그리스도를 굳게 잡아야 돼. 오늘 우리는 이 어려운 시대를 살아가면서 여러 가지 전망되어지는 그런 우리에게 불리한 일들이 많은 언론 보도에 드러나지만 우리가 믿는 도리인 예수를 굳게 잡으시는 저와 여러분 되시기를 주님의 이름으로 축원합니다. 하나님이 우리를 지키시고 예수님이 우리를 도우십니다. 왜 잡아야 되느냐? 우리가 오늘 이건 본문을 이어서 15절에 보면 우리에게 있는 대제사장은 우리의 연약함을 동정하지 못하실 리가 아니요 모든 일에 우리가 똑같이 시험을 받으시리로되 죄는 없으시다. 예수님은 사람의 입장을 이해하기 위해서 하나님이 보내신 분이에요. 예수님은 하나님이 인간으로 사신다면 어떻게 살 것인지를 보여주시는 분이시다. 지난번에는 우리에게 있는 대제사장은 우리의 연약함을 체휼하는 분이시다. 체휼이라는 것은 몸소 느끼면서 그 몸으로서 부딪혀서 우리에게 주시는 긍휼을 의미합니다. 세 번째는 우리에게 있는 대제사장은 우리의 연약함을 동정하지 못하시리가 아니요 우리를 안다는 겁니다. 우리의 연약함을 안다는 겁니다. 우리의 금마음을 안다는 겁니다. 우리의 세상을 살면서 피곤함을 자기가 몸소 체험해 보셨기 때문에 안다는 거예요. 그러므로 최종적으로 우리는 긍휼하심을 받고 때를 따라 돕는 은혜를 얻기 위하여 은혜의 보좌 앞에 담대히 나아갈 것입니다. 우리가 예배하는 것은 은혜의 보좌로 나아가는 것입니다. 우리가 예배하는 것은 하나님 앞에 때를 따라 돕는 은혜를 얻기 위해서 나아가는 것입니다. 우리가 예배하는 것은 하나님 앞에 긍휼하심을 받기 위해서 나아가는 것이다 하는 것입니다. 우리 목표는 어디 있습니까? 저 안식에 들어가는 것입니다. 우리의 하루하루는 어떻습니까? 때를 따라 돕는 은혜를 주시는 예수 그리스도를 위하여 믿음으로 사는 것이다 하는 것입니다. 사랑하는 성도 여러분, 저는 하나님께서 이 시련을 4월 첫 주가 되기 이전에 다 끝내시지 않겠나 하면서 기도합니다. 물론 제가 그런 근거를 가지고 말씀드리는 것은 의학적이거나 과학적인 입장에서 말씀드리는 것은 아닙니다. 4월 첫 주에 우리가 종려주일이고 4월 둘째 주가 부활주일인데 하나님 우리를 이런 고난 가운데 언제까지 내어버려 두시겠느냐. 하나님이 4월 첫 주, 둘째 주가 되면 이전과 같이 우리 사랑하는 성도들의 얼굴과 얼굴을 대하여 보면서 그렇게